แล้วก็ตากใบนะคะที่มีการละเมิดของสิทธิมนุษยชนค่ะ assumption of power taking over other political partiestaking over independent organizations designed in the constitution for checks and balance to uphold democracy. So, and that's why people took to the streets because they had no other way. Even people in parliament, they couldn't, there weren't enough seats to come up with a no confidence vote discussion. Anyway, so that is the ultimate divide, I think. Because some people, I said,could not accept what Mrs. Thaksin stands for or has done, but many people can accept and many people do thrive from corruption. I mean, a lot of people think that corruption is just normal way of the world. I agree that it's probably normal, but I disagree that we should go along with it. But a lot of people, maybe almost half of the country or more than half, if Khun Pichai is suggesting,will go along with it, and many of them, especially richer ones, will even prosper through corruption. They do business, expand business through corruption. And I think that that is the ultimate divide. Thank you. แต่ว่าทางคุณอนิกเองนะคะก็แบ่งความคิดเห็นนะคะบอกว่าเรื่องหนึ่งก็คือที่หยิบยกมาคือเรื่องของการคอร์รัปชันนะคะคือบางคนนั้นก็อาจจะยอมรับได้นะคะกับแนวทางของพันธบรุษโททักษิณนะคะแล้วก็ยกตัวอย่างว่าหลายคนก็อาจจะยอมรับเรื่องของการคอร์รัปชันได้ว่าเป็นเรื่องปกติคุณอนิกบอกว่ามันเป็นเรื่องปกติแต่ไม่สามารถที่จะยอมรับได้นะคะแต่จากที่คุณพิชัยได้พูดนะคะว่าจะชนะการเลือกตั้งเกินครึ่งนั้นอาจจะบอกว่าคนมากกว่าครึ่งนั้นยอมรับการคอร์รัปชันค่ะแต่ปัญหาของการคอร์รัปชันก็คือคนที่รวยแล้วก็จะยิ่งรวยขึ้นเรื่อยๆนะคะเพราะว่าเขาได้ประโยชน์จากการคอร์รัปชันนั่นเป็นความเห็นที่แตกต่างอย่างสิ้นเชิงนะคะแล้วก็การคอร์รัปชันนี่แหละที่ทำให้เกิดความแบ่งแยกขึ้นนะคะ The reason what คุณอนิก says about คุณสมัคร get rich because of cookie is that so funny in the international worldAnd that's the truth. Nobody talk about the invisible hand forcing the changing of the government. That's the truth. If you realize that, and you need to see that, if you want to see things moving along for Thailand, you need to accept the change. You need the elite need to reduce the requirement, the expectation. The world change, things change. They need to.Compromise and see how the change will facilitate them. Everybody need to step back and accept the change and tailor the change accordingly in order to facilitate this country. If you try to, you know, tell the world not to turn, you cannot because it already turned and it need to be turned.That's my opinion. And ค่ะ คุณพิชัยก็ยกตัวอย่างนะคะว่ากรณีอย่างเช่นกรณีของนายกสมัครนะคะอดีตนายกสมัครนะคะที่เรื่องของต้องพ้นจากตำแหน่งเพราะว่าไปออกรายการเรื่องทำอาหารนะคะกลายเป็นเรื่องขบขันไปนะคะเป็นมุมที่คุณอนิกิบยกขึ้นมาแต่ว่าทำไมไม่พูดถึงประเด็นต่างๆอย่างเช่นกรณีมือที่มองไม่เห็นนะคะแล้วก็ที่สำคัญเลยนะคะก็มองว่าจะต้องยอมรับถึงการเปลี่ยนแปลงนะคะต้องยอมรับว่าโลกจะต้องมีการเปลี่ยนแปลงนะคะ I'll quote that in the next session but let us we have a question from ASEAN TV can we ก็มีคำถามจาก ASEAN TV ขึ้นมานะคะ Who is the reporter from ASEAN TV with the question Yes can you please come to the mic and identify yourself and please ask your questionHi. Hello. Yes. My name is Panu Wong Chaum from ASEAN TV of MCOT. Very short questions for the Pheu Thai representative and the Democrats representative and a very simple question. If there's a coup after the election, however long after this election, what are the responses from both parties? ก็กล่าวถึงนะคะถามทั้งเพื่อไทยและประชาธิปัตย์นะคะคุณพานุวงศ์ชอุ่มว่าถ้าเกิดรัฐประหารขึ้นหลังการเลือกตั้งนั้นจะ It's hardly happen. That's my opinion. Becausemองอย่างไรนะคะคุณพี่ชายมองว่ารัฐประหารคงเกิดขึ้นได้ยากแล้วนะคะเพราะว่าเราก็ได้เรียนจาก
ประวัติศาสตร์แล้วนะคะก็มองว่า the military learned the lesson of 5 years ago นั้นเกิดขึ้นเพราะว่าบางสิ่งบางอย่างนะคะบางสิ่งบางอย่างเกิดขึ้นนะคะไม่ใช่เกิดขึ้นเพราะว่าด้วยเหตุผล if that case happened I think it would be a rioting I think it would be a disaster for this countryและถ้าเกิดรัฐประหารขึ้นนะก็คงจะเกิดความวุ่นวายนะคะ If we win landslide and then that's the only thing that I'm worrying because we are going to do that ก็กังวลเหมือนกันนะคะว่าจะเกิดรัฐประหารขึ้นกรณีถ้าเกิดว่าเพื่อไทยชนะอย่างถล่มทลายนะคะ I think everybody in this country should reject coup That's the truth Let Kunanik respond to that Not Democrat not like per Thai but everybody in this countryIt's proven that in the history of Thailand, the coup never make anything better. ก็คุณวิชัยยืนยันนะคะว่าไม่ว่าจะเพื่อไทยไม่ว่าจะประชาธิปัตย์นั้นก็ไม่ยอมรับไม่ควรจะยอมรับเรื่องของการรัฐประหารนะคะเพราะว่าก็มีบทเรียนในประวัติศาสตร์หลายๆครั้งแล้วนะคะคุณอานิคก็บอกว่านั่นแหละเป็นประเด็นเดียวแหละที่เห็นตรงกันนะคะก็ยกตัวอย่างคุณอภิสิทธิ์เองนะคะก็เป็นคนแรกๆที่ออกมายืนยันแล้วก็ต่อต้านการรัฐประหารนะคะไม่ชอบการรัฐประหารนะคะเป็นเรื่องเดียวที่ทั้งประชาธิปัตย์นั้นเห็นเหมือนกับเพื่อไทยนะคะ from you that for people who have followed Thailand you would know that there has been a reconciliation plan that Kun Aphisit the Prime Minister proposed since last year since duringthe red shirt unrest and there were negotiations in front of television twice totaling 6 hours and also behind the scene many many hoursพูดถึงแผนปรองดองนะคะคุณอานิคก็บอกว่าประชาธิปัตย์นายกรัฐมนตรีแล้วนะคะเมื่อปีที่แล้วนะคะที่ร่างแผนปรองดอง5 ข้อขึ้นมาแล้วก่อนนั้นก็ได้ไปเจรจานะคะทั้งออกโทรทัศน์2 ครั้งรวมแล้ว6 ชั่วโมงนะคะรวมไปถึงการเจรจาที่อยู่นอกนะคะเบื้องหลังที่มีความพยายามที่เจรจากันอยู่ตลอดเวลาด้วยนะคะแต่ว่าที่สุดแล้วนะคะก็เนื่องจากว่าไม่มีประเด็นการนิรโทษกรรมให้พันตำรวจโททักษิณนะคะทำให้แผนปรองดองในปีที่แล้วนั้นไม่เกิดขึ้นได้แต่แผนปรองดอง5 ข้อนะคะที่คณะกรรมการได้มากรรมการค้นหาความจริงที่ถูกตั้งขึ้นมานะคะก็ยังคงเป็นแผนที่จะดำเนินต่อไปนะคะแผนที่คณะกรรมการนั้นพูดถึงก็คือความเหลื่อมล้ำความไม่เท่าเทียมกันนะคะที่จะต้องได้รับการเปลี่ยนแปลงเรื่องความเหลื่อมล้ำในสังคมนะคะ The Red Shirts Movement came about and you know caught on so this is a root cause of Thai society we've had a lot of growth in for decades but in income distribution has been very poor i.e. no improvementAnd I think that has got to change. And the Democrats want to change that. Have started so in the last 2 years, and will do so if we come back to government. Which MMS say we will have time in the next session. บอกว่าประชาธิปัตย์พยายามที่จะแก้ปัญหาเรื่องของการกระจายรายได้ที่เป็นปัญหามานานนะครับแล้วก็2 ปีที่ผ่านมาในการอยู่ในตำแหน่งหรืออยู่ในรัฐบาลของประชาธิปัตย์เนี่ยพยายามแก้มาแล้วก็ถ้าเกิดได้กลับมารอบเนี่ยก็จะเดินหน้าต่อในเรื่องนี้ครับPlease, คุณพิชัยบอกว่าก่อนที่จะไปสู่ช่วงหน้านะคะก็ขอสรุปจบสัก2 ประโยคนะคะ Doing is another thing. You know, just like yesterday, if you want reconciliation, เรื่องหนึ่งแต่ว่าทำอีกเรื่องหนึ่งนะคะอยากเกิดการปรองดองแต่ว่าไปขึ้นเวทีปราศัยนะคะที่ราชประสงค์นะคะลองเปรียบเทียบกับกรณีเชนอันเหมือนนะคะ I'm sorry I have to He's calling it the men of Thailand is Raj Prasong please Yes but very very different Very short to the point answer please Yes in Tiananmen the Chinese government shot at the people in Raj Prasong nobody died in Raj Prasong there were 91 deaths including military but เทียบกับประเทศจีนนะคะว่าคิดว่าถ้าเกิดเป็นรัฐบาลจีนนะคะจะไปใช้พื้นที่เทียนอันเหมือนในการปราศัยไหมนะคะแต่คุณอันนี้ก็แย้งนะคะบอกว่า
ที่เชียนอันเหมินนั้นเราเห็นภาพนะคะที่ wrap up this segment to thank all our panelists นั้นยิงประชาชนในเชียนอันเหมินนะคะแต่ว่าก็ยืนยันว่าที่ราชประสงค์ในประเทศไทยนั้นไม่มีใครเสียชีวิตจากเหตุการณ์การชุมนุมเมื่อปีที่แล้วก็สักครู่นะคะคุณวรัฟนั้นก็พูดถึงว่าเมื่อพูดถึงความเหลื่อมล้ำความไม่เท่าเทียมกันทางสังคมนะคะก็จะเป็นประเด็นเศรษฐกิจนั้นที่จะต้องพูดกันในการเสวนาอีกสักครู่นะคะ level of the society therefore this is not a laughing stock it's a serious matter that we need to contemplate clearly two the only solution out from this cannot be rhetorical alone it has to be sincerity from every sidesเราต้องจริงสักพูดถึงเรื่องของความแตกแยกที่เกิดขึ้นเนี่ยนะครับอย่างแรกเนี่ยมันเริ่มตั้งแต่ระดับผู้นำแล้วก็มันซึมลึกไปจนถึงระดับรากหญ้าอย่างหนึ่งก็คือว่าทางออกหรือว่าหนทางการแก้ไขปัญหาเนี่ยแต่ละฝ่ายก็ต้องจริงใจเข้าหากันก่อนก็เตือนนะคะบอกว่าการที่จะเกิดทางออกได้นั้นจะต้องหาทางที่เรียกว่าวินวินนะคะทั้งสองฝ่ายนั้นได้ประโยชน์หรือว่าชนะทั้งคู่ถ้ามัวแต่มองว่าฝ่ายหนึ่งชนะฝ่ายหนึ่งแพ้นะคะหรือว่าผู้ที่ชนะนั้นจะได้ทุกสิ่งทุกอย่างนะคะก็อาจจะไม่สามารถเปลี่ยนแปลงความเสียหายความสูญเสียที่เกิดขึ้นได้นะคะตราบใดที่ยังคิดว่าผู้ชนะนั้นจะได้ทุกสิ่งทุกอย่างนะคะก็บอกว่าเป็นคำเตือนจากดร.กฤษศักดิ์ด้วยนะคะครับซึ่งนี่ก็ถือว่าจบช่วงแรกนะครับมิสเตอร์สวารับรอยเนี่ยนะครับก็เมื่อสักครู่สรุปว่าชัยชนะที่เกิดขึ้นเนี่ยไม่ว่าจะยังไงก็ตามถ้าหากว่าทำเพื่อคนไทยมันก็เป็นชัยชนะของคนไทยทั้งประเทศนะครับค่ะค่ะตอนนี้นะคะคุณพัทรานะคะก็คงจะได้ติดตามบรรยากาศนะคะในวงสาอย่างใกล้ชิดนะคะเช่นคุณพัทราค่ะคุณโจจิรัตและคุณวรวีค่ะการเสวนาช่วงแรกนั้นได้จบลงไปแล้วค่ะโดยหัวข้อหลักของการเสวนาที่เพิ่งผ่านไปคือหัวข้อทางการเมืองค่ะและไฮไลท์ของช่วงที่ผ่านมาก็คือการถกเถียงกันไปมาค่ะระหว่างคุณพิชัยตัวแทนจากพรรคเพื่อไทยและคุณอานิกตัวแทนจากพรรคประชาธิปัตย์โดยคุณพิชัยนั้นกล่าวว่าค่ะว่าคุณทักษิณนั้นเป็นผู้ให้สิทธิ์การออกสิทธิ์ออกเสียงของประชาชนผู้ยากไร้ค่ะแล้วก็เหตุการณ์ที่ผ่านมานั้นไม่อยากให้ชี้นิ้วไปว่าใครนั้นเป็นคนผิดอยากให้มองไปข้างหน้าและช่วยกันแก้ไขค่ะแล้วก็กล่าวด้วยว่ามั่นใจค่ะว่าพรรคประชาขออภัยค่ะพรรคเพื่อไทยจะชนะการเลือกตั้งในวันที่3กรกฎาคมนี้อย่างแน่นอนและแต่สิ่งนึงที่คุณพิชัยนั้นกังวลค่ะคือการทุจริตในการเลือกตั้งที่อาจจะเกิดขึ้นจึงได้ฝากไปทางคณะกรรมการการเลือกตั้งค่ะให้ปฏิบัติหน้าที่อย่างดีที่สุดส่วนทางคุณอานิค่ะได้พูดถึงตอกย้ำค่ะในกรณีที่คุณสุเทพเทือกสุบรรณได้นำคลิปวิดีโอมาฉายในการปราศัยเมื่อคืนนี้ว่าทุกอย่างนั้นเป็นความจริงค่ะและได้กล่าวย้ำไปเมื่อสักครู่ค่ะว่าไม่มีผู้เสียชีวิตที่ถนนราชประสงค์ค่ะแล้วก็พรรคประชาธิปัตย์ค่ะจะยอมรับผลการเลือกตั้งถ้าไม่สามารถได้เสียงข้างมากค่ะแต่ก็ไม่ได้หมายความว่าพรรคประชาธิปัตย์นั้นจะไม่จัดตั้งรัฐบาลค่ะในกรณีที่พรรคที่ได้เสียงข้างมากนั้นไม่สามารถจัดตั้งรัฐบาลได้ค่ะส่วนช่วงนี้พักกันสักครู่ค่ะเดี๋ยวกลับมา Spring News TV ของเราจะไปสัมภาษณ์ผู้เข้าร่วมเสวนากันจะเป็นอย่างไรกลับมาติดตามชมกันค่ะค่ะอีกสักครู่ก็ไปติดตามบรรยากาศจากคุณพัทราได้นะคะส่วนทั้งสองท่านที่ไปร่วมวงเสวนาในวันนี้นะคะไม่ว่าจะเป็นคุณพิชัยนฤทธพันธ์นะคะหัวหน้าทีมเศรษฐกิจของทางเพื่อไทยหรือว่าคุณอนิกอมรนันท์นะคะเคยเป็นที่ปรึกษาของคุณอภิสิทธิ์เวชชาชีวะเมื่อครั้งยังเป็นผู้นำฝ่ายค้านด้วยและตอนนี้ก็เป็นอดีตส.ส.สัดส่วนของประชาธิปัตย์นะคะคืนนี้ค่ะทั้งสองท่านจะมานั่งอยู่ในเวทีตรงนี้นะคะก็จะมาเจอกันต่อค่ะคุณชนิดนันท์คุณอนิธีในปอกเปลือกข่าวนะคะซึ่งถ้าเราดูบรรยากาศของการเชิงดีเบตอาจจะเป็นเชิงดีเบตของทั้งคู่มากกว่านะก็จะเห็นว่ามีการตอบโต้แล้วก็มีการชี้แจงใช้สิทธิ์พาดพิงกันไปมาเดี๋ยวช่วงหน้านะครับช่วงแรกเนี่ยเข้มข้นด้วยบรรยากาศความเห็นทางการเมืองส่วนช่วงหน้าเนี่ยก็จะเป็นเรื่องของเศรษฐกิจบ้างนะครับเดี๋ยวมาดูว่าวิสัยทัศน์มุมมองเรื่องการแก้ปัญหาเศรษฐกิจของแต่ละคนนั้นเป็นยังไงบ้างครับช่วงนี้พักสักครู่ก่อนครับ